హాయ్ వ్యూవర్స్, వెల్కమ్ టు వనజనాగండి. ఈరోజు మనము డోనట్స్ ఎలా చేసుకోవాలో చూద్దాము. దానికి నేను 2.5 కప్పు ఆల్ పర్పస్ ఫ్లోర్ తీసుకున్నాను. ఓ పించ్ అంత సాల్ట్ వేస్తున్నాను. దీనికి ఈనో వేద్దామండి. బేకింగ్ పౌడరు, బేకింగ్ సోడా ఏం అక్కర్లేదండి, ఉత్త ఈనో వేసి చేయొచ్చు. తర్వాత 1/4 కప్ అంత చక్కెరను మిక్సీలో వేసి పొడి చేసి దీంట్లోకి కలిపేస్తున్నా చూడండి. మిక్స్ చేసుకుందామండి. నేను ఈ షుగర్కే కొద్దిగా ఇలాచీ కూడా వేసుకున్నా అండి. ఇప్పుడు ఇది బాగా మిక్స్ అయింది. దీనికి నేను ఇంట్లోనే వెన్న చేశాను. ఇది బాగా ఇంత వెన్న తీసుకున్నా అండి, అంటే 2 స్పూన్లంత వెన్న దీనికి తీసుకున్నాను. వేసి కలుపుతా అండి. బాగా మిక్స్ అయింది. ఓ 2 స్పూన్లంతా నీళ్లు వేసుకుందామండి. నీళ్లు వేసి కలుపుదాము. 1/2 కప్పు పాలు వేసుకోవాలండి. బాగా కలిపేసుకుందాం దీన్ని గట్టిగా. చూడండి, ఇలా బాగా దీన్ని మనము కలుపుకోవాలి మెత్తగా. అంటే నీళ్ళు అవి అంతే వేసి బాగా పిసికిన దాంతోనే మనం ఇది ఇలా సాఫ్ట్ కావాలండి. బాగా 5 to 7 మినిట్స్ కలుపుకున్నామంటే బాగా వస్తుందండి. ఇదంతా ఇలాచీదండి, సన్న సన్నగా ఇలాచీ పౌడర్ ఇలా కనపడుతుంది. దీనికి కొద్దిగా నెయ్యి పూసేసి మూత పెడదాము. నెయ్యి అన్న పూయచ్చు, నూనె పోయచ్చండి. ఆల్రెడీ చూడండి దీంట్లోనే జిడ్డు కనపడతా ఉంది మనకు. నెయ్యి పూస్తున్నా. దీనికి తడిగుడ్డేసి కూడా మూసి పెట్టచ్చు, లేకపోతే దీని మూత ఉంటే మనము మూతను వేసేయచ్చు. చూడండి, ఈ బౌల్ది ఇది మూత. ఈ బౌల్కి ఇలా మూత పెట్టేస్తామండి. టైట్గా ఉంది ఇది. మూత ఉంచేసి 1 అవర్ అయినాక తీద్దామండి. ఇది ఇందాక మనము మూత పెట్టినాం కదా, ఇప్పుడు ఇది తీసేద్దామండి. చూసారా పిండి ఎంత ఉబ్బిందో. ఇది చూడండి, చాలా బాగా ఉబ్బిందండి. బాగా కలిపినాను కదా, బాగా ఉబ్బింది కూడా ఇది. ఇప్పుడు దీన్ని లట్టించుకుందామండి. అంటే ఆల్రెడీ నేను కలిపి ఉంచినాను, మళ్ళీ కూడా దీన్ని నానబెట్టినాను కదా. మరెన్నో వీడియోలకు గాను నా ఛానల్ను లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మీ సపోర్ట్ నాకు చాలా విలువైందండి. ఇది ఉళ్ళలో సపరేట్గా చేసి ఉంచాను. ఇప్పుడు దీన్ని మనము లట్టించుకుందామండి. ఇది కొంచెం లావుగానే లట్టించుకోవాలి మనము. ఇంత ఉండాలి చూడండి. ఇలా మనము లట్టించేసుకుని ఇంత చేసుకుందాము. ఇంత లావు ఉంటే బాగా వస్తుంది సైజు. దీన్ని ఇప్పుడు కట్ చేసేసుకుందాము. నేను కప్తో కట్ చేస్తున్నాను. మీకు కావాలంటే ఇంకా పెద్ద కప్ తీసుకోవచ్చు, లేకంటే బజార్లో ఈ డోనట్ కట్టర్స్ కూడా దొరుకుతాయి, దాన్ని కూడా తెచ్చి మీరు కట్ చేసుకోవచ్చు. ఇలాగే ఈ సెంటర్లో కూడా కట్ చేసుకోవాలి. చూడండి, ఇక్కడ ఆల్రెడీ నేను కట్ చేసి ఉంచాను. వీటిని ఇప్పుడు చేస్తున్నాను. ఈ నూనెను స్టవ్ పైన ఉంచాను నేను కాగడానికి. ఇది లో ఫ్లేమ్లో ఉంచినానండి. లో ఫ్లేమ్లోనే మనము ఉంచి దీన్ని వేయించుకోవాలి. తర్వాత ఎక్కువ హై ఫ్లేమ్లో ఉంచినామంటే ఇది బాగా పైనంతాను కాలుతుంది, లోపలంతా మెత్తగా ఉంటుంది. కాబట్టి మనము ఇలా వేసుకోవాలి. వేసిన వెంటనే తిప్పేయకుండా మనము ఇది తేలుతుంది, అప్పుడు మనము తిప్పివేయాలి. చూడండి, ఇది ఇప్పుడు బాగా అదే తేలిపోయింది కదా. ఇప్పుడు తిప్పేసుకుందాము. లో ఫ్లేమ్లోనే మనం వేయించుకుంటే ఇది బాగా లోపల పైన కూడా క్రిస్పీగా ఉంటుంది. కొంచెం గోల్డెన్ కలర్ వచ్చినాక మనము తీసేయచ్చు. చూడండి, ఇప్పుడు ఇది అయిపోయింది. ఈ కలర్ వస్తే చాలండి, తీసేద్దాము. డోనట్కు పైన కోటింగ్ ఇస్తాం కదా, అది చాక్లెట్ దీన్ని ఇస్తాను. నా దగ్గర చాక్లెట్ లేదు కాబట్టి నేను షుగరు, కోకో పౌడరు అవి వేసి దాని కోటింగ్కు చేస్తున్నా అండి. దీన్ని మెల్ట్ చేసుకోవాలి మనము. కొద్దిగా పాలు వేసుకుందామండి, చాలు. ఇది కరిగేటప్పటికి ఎక్కువ అవుతుంది కదా మనకు. చక్కెర కరిగి పాకు వస్తూ ఉంది. చాక్లెట్ పౌడరు వేసాను నేను. మీకు హర్షీస్ సిరప్ అలాంటివి ఉంటుంది కదండి, చాక్లెట్ సిరప్లు కానీ చాక్లెట్ కానీ ఉంటే దాన్ని కూడా మెల్ట్ చేసుకుని ఇలా మీరు వేసుకోవచ్చు. స్ప్రింకిల్స్ వేసుకోవచ్చు అండి, అది మన సౌకర్యాలు ఎలా ఉంటే అలా చేసుకోవచ్చు. ఇప్పుడు ఇది అయిపోయింది. దీనిలో మనము వాటిని ముంచెత్తి పక్కన పెడదామండి. తినడానికి చాలా టేస్టీగా ఉంటుంది ఇది. ఈ డోనట్స్ను ఒక్కొక్కటిగా ఇలా తీసుకుని
ఆ పాకంలో అద్ది మనము ఓ ప్లేట్లో పక్కన ఉంచేసుకుందాము. కావాలంటే ఇంకా ఎక్కువ కూడా పెట్టుకోవచ్చండి. మనము కొంచెం ఆరితే ఇది గట్టి పడుతుంది. మనకి ఇంకా చాక్లెట్ ఇది ఎక్కువ కావాలంటే ఇంకా కూడా మనము దానికి మనకి ఇది కావాలనుకుంటే ఇంకా కొద్దిగా వేసుకోవచ్చండి. దీనిపైన స్ప్రింకల్స్ ఉంటే స్ప్రింకల్స్ వేసుకోవచ్చు. లేకపోతే మనము ఇది కూడా చేసుకోవచ్చండి. చక్కెరను పొడి చేసి అది కూడా చల్లుకోవచ్చు. చక్కెర పౌడర్ కూడా వేసి ఇలా చూడండి, ఇలా కోట్ చేసుకోవచ్చు. దానికి ఎక్కువ కావాలంటే ఎక్కువ ఉంచుకోవచ్చండి. లేకపోతే ఇలా లైట్గా స్ప్రెడ్ చేసుకోవచ్చు. దీనికి మనం ఈస్ట్ కానీ సోడా, బేకింగ్ పౌడరు ఏమీ వేయకనే బజార్లో కొనే దానిలాగే ఉంటుందండి. చాలా టేస్టీగా ఉంటుందండి. ఇది చూడండి, చాక్లెట్ సిరప్ చేశాను కదా, దాంట్లో అద్దిండేది. ఇది ప్లెయిన్, ఇది రెండు మిక్స్ అండి. చాక్లెట్ అద్దిండేది ప్లస్ చక్కెర పొడి వేసిండేదండి, రెండు కూడా ఇదే. చూసారా వ్యూవర్స్ ఎలా వచ్చిందో డోనట్స్. బయట కొనే కంటే కూడా మనం ఇంట్లో చేసుకుంటే హైజీన్గానే ఉంటుంది. పిల్లలు కూడా ఇష్టంగా తింటారు. క్వాంటిటీ కూడా ఎక్కువ అవుతుందండి ఇంట్లో చేసినప్పుడు. చూడండి, మీరందరూ చేసి చూసి ఎలా వచ్చిందో కామెంట్ చేయండి, లైక్ చేసి షేర్ చేయండి. కొత్త వాళ్ళైతే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో అండి.